ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលោកតាតតនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេតិការព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញរាជធានីភ្នំពេញនាងខ្ញុំមានសុវតីរួមជាមួយសហការីផ្សាយសំឡេងនៃវិទ្យុខ្មែរប៉ុស្តិ៍សូមគោរពនិងជម្រាបសួរលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតែតាមដានស្ដាប់ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃ2រោចខែផុត្តបុត្រឆ្នាំរកានុបស័កពុទ្ធសករាជ2561ដែលត្រូវនៅថ្ងៃប្រហោះទី7ខែកញ្ញាគ្រិស្តសករាជ2017សម្រាប់កម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នៅថ្ងៃនេះនាងខ្ញុំសូមជូននៅមេតិការប្រចាំថ្ងៃដែលរួមមានពលរដ្ឋ74,000នាក់បានមកចុះឈ្មោះបោះឆ្នោតកិត្តត្រឹមរយៈពេល6ថ្ងៃដំបូងតុលាការមិនអនុញ្ញាតឲ្យតំណាងរាស្ត្របកប្រឆាំងចូលជួបសួរសុខទុក្ខលោកកុំសុខានោះទេនាយទីអត្តបទចំណែកដឹងទូទៅស្ដីអំពីនោណាជាធិតកររះខ្មែរភាគទី25សម្រាប់ចុកបញ្ចប់នៅកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នៅថ្ងៃនេះសូមអញ្ជើញលោកនាងមកតាមដានស្ដាប់នៅនាទីទស្សនៈនិងមតិពលរដ្ឋខ្មែរក្រោមប្រធានបទនយោបាយបំពេញជាតិចារំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅព័ត៌មានពលរដ្ឋ74,000នាក់បានមកចុះឈ្មោះបោះឆ្នោតកិត្តត្រឹមរយៈពេល6ថ្ងៃដំបូងចាលោកសុកសានជម្រាបជូននៅព័ត៌មាននេះមន្ត្រីជាន់ខ្ពស់គណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតឲ្យដឹងថារយៈពេល6ថ្ងៃនៃការចុះឈ្មោះបោះឆ្នោតគឺមានពលរដ្ឋ74,000នាក់បានទៅចុះឈ្មោះណែនាំពីគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតលោកហងពុទ្ធាបានឲ្យដឹងនៅថ្ងៃប្រហ័ននេះថាគិតចាប់ពីថ្ងៃទី1រហូតដល់ថ្ងៃទី6ខែកញ្ញាអ្នកដែលមកចុះឈ្មោះថ្មីបានចំនួន37,587នាក់លោកបន្តថាអ្នកដែលមកចុះឈ្មោះថ្មីនេះគឺភាគច្រើនជាយុវជនទើបគ្រប់អាយុនិងពលរដ្ឋដែលកន្លងមកមិនបានចុះឈ្មោះបោះឆ្នោតចំណែកពលករចំណាក់ស្រុកលោកមិនទាន់ដឹងច្បាស់ថាមានប៉ុន្មាននៅឡើយដោយថាចាំមើលដល់ពេលប្រជុំបិណ្ឌលោកអំពីវនីឲ្យពលរដ្ឋខ្មែរទាំងក្នុងស្រុកនិងក្រៅប្រទេសដែលមិនទាន់មកចុះឈ្មោះបោះឆ្នោតនោះមកចុះឈ្មោះឲ្យបានគ្រប់គ្នាដើម្បីមានសិទ្ធិបោះឆ្នោតជ្រើសរើសមេដឹកនាំដែលខ្លួនពេញចិត្តបើតាមសេចក្តីប្រកាសអំពីវនីរបស់គណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតបានដឹងថាការចុះឈ្មោះបោះឆ្នោតថ្មីឆ្នាំ2017មានរយៈពេល70ថ្ងៃគឺចាប់ពីថ្ងៃទី1ខែកញ្ញាដល់ថ្ងៃទី9ខែវិច្ឆិកាខាងមុខកាលពីថ្ងៃទី15សីហាក៏ចុះបោះឲ្យដឹងថាប្រជាពលរដ្ឋទើបគ្រប់អាយុមិនទាន់បានចុះឈ្មោះបោះឆ្នោតនៅឆ្នាំ2016មានចំនួនសរុបជាង1លាននាក់អ្នកទាំងនោះភាគច្រើនជាពលករចំណាក់ស្រុកដែលកំពុងធ្វើការនៅក្រៅប្រទេសជាពិសេសនៅប្រទេសថៃតកតោនឹងការចុះឈ្មោះបោះឆ្នោតនេះដែរសង្គមស៊ីវិលដែលធ្វើការលើការការពារសិទ្ធិពលករចំណាក់ស្រុកបានប៉ាន់ប្រមាណថាក្នុងចំណោមពលករខ្មែរដែលធ្វើការនៅក្រៅប្រទេសជាង1លាននាក់គឺមានតែប្រមាណ73%ដែលបានមកចុះឈ្មោះបោះឆ្នោតដោយសារបញ្ហាចំណាយថវិកាច្រើននិងពិបាកក្នុងការធ្វើដំណើរជាងនេះទៅទៀតពួកគេយល់ឃើញថាពលករចំណាក់ស្រុកអាចមានលទ្ធភាពមកចុះឈ្មោះបោះឆ្នោតបានលុះណាតែរដ្ឋាភិបាលរៀបចំយន្តការថ្មីដូចជាការធ្វើវិសោធនកម្មច្បាប់ដាក់ការិយាល័យចុះឈ្មោះនិងបោះឆ្នោតនៅតាមស្ថានទូតនៅក្រៅប្រទេសដែលពលករទាំងនោះកំពុងធ្វើការឬក៏បង្កើតការិយាល័យចុះឈ្មោះនិងបោះឆ្នោតក្បែរព្រំដែនប្រទេសថៃនិងស្នើភាគីថៃមានការអនុញ្ញាតឈប់សម្រាកចុះឈ្មោះនិងបោះឆ្នោតបាន3ទៅ5ថ្ងៃការលើកលែងថ្លៃទិដ្ឋាការចូលធ្វើការវិញនិងសម្រួលដល់ការធ្វើដំណើរផងដែរខ្ញុំសុកសានវត្ថុខ្មែរប៉ុស KPR រាជការពីភ្នំពេញតុលាការមិនអនុញ្ញាតឲ្យតំណាងរាស្ត្របកប្រឆាំងចូលជួបសួរសុខទុក្ខលោកកឹមសុខានោះទេចាលោកឈឹមកំត្រីជម្រាបជូននៅព័ត៌មាននេះ
การปีที่ได้ที่ประมวยแขกงานชนามปีบอลดับประปีนี้ตำแหน่งรีคณะปะประชางจำนวนบุญรุกมาได้เลยครับตือสลาดดับโบรีธนีพนมปิงดับใบสมจูบสู่สุขตุประทีนคณะปะสวัสดิ์ชิดลูกกำศขาได้กำปองจอบคมนำมณฑลกายปลายตีใบตะเปียงพลงขนมไข่ตะบงขมมขนมลีคัดจอดไงไข่โดยขณีใช้กรอมสืบสู่สลาดดับโบรีธนีพนมปิงลูกกีตะทีปะได้สัตว์มาหน่อยดำนางรีแต่บุญรุกนู้จอจูบลูกกำศขาโนเต้ลอยสำอางท้าสมน้ำเรื่องระบอลูกกำศขากำปองสัตว์ขนมจำนัดกาสืบสู่นักสายชื่อประมวลพอต่างเนียเนี้ยให้ท่าใจกรองมันตอนบานสะสู่จนตรีเจ้าหน่อยเลยกูรมเล็บพองได้ท้าใกล้พิธีงานดิประมวยไข่กันยะใจกรองเสิร์ฟสู่บานสำหรับคุมครูนไอ้อดอมกึมสุท่าประธานคณะปะสังกูจีดบนด้าอสานเตะโตนังอำเภอขบอดจีดในขนมบอดเจ้าท่าบานคบคัดชื่อสำงานจิมวยบอร์เตกขบอดจีดกัมพูชีตามมีตราบูรอยไซสับใบในกรองพรมตะวันลูกกึมสุท่าตระบานใจกรองเสิร์ฟสู่อยู่ตะคุมครูนในปุนธนีกีตะแปลงพลงจบรมได้เวียดนามให้บอดเจ้าได้เตยจบปุนธนีกีปีดับรามชนามเตยสามสิบชนามในยุคขอตะการไล่ลูกกึมสุท่าคือลูกหมดจันท้าสอดเส้นในเลือดตบเฟซบุ๊กระบอลงในทเชื่อตระบาลบรรจุนกคมแข้งขนงบรรทุปนธนีกีจมูกเนตุบเซิงเตี้ยนังสัดขนงไอสันท่านจีเนตุขยมชมกมตรีวิชุกมาปอเคพีออริกาปริธนีพนมปิงสนับวิจุกมาปอลูกเนะนังนั่งปีประกาศทำไมสไตปิตุสนาอยู่วิจุนสังคมนังนโยบายในกัมพูชีจาปรมีนดาเรียบเรียงดานิ้งขยมเดียไปนี้สมจับแต่ตรำปันไหนเนตีอัตบวาจำไหนดังตูเตอร์สดายอัมปีโนนาจิตีตกรเรขมายผีตีมาภัยปรำจาได้อัตบวาครั้งนี้จมเรียบจูงในกัญญาเฮงสไรนิกปีจำพวกมาเตะปัญญบอลขมายเวงปุกเกยโยคืนท้าสำหรับเซฮานุลนนอลอำนาจหัวหายกระซับโยกกาในยุราบุนเตรมกันตัวโยกการะบาตุลากาหมกปืนจิกาโจกอลสาวนากาตามแบบสไตล์ขมายจำนวนดำตรงอาริชุบชลุกนี้หายสัญญาอัปราปันเนปนอโลกตาฮอลหรือโลกคำตัดดาการลอยนุมันได้บากประอาริโนตามประตูระบาตรงเตก่อนลุยกับและตกต่อคลุนกอดอย่างสันทับสันทอบจำพวกอาหารุบกอดตะเรียนไอบอร์เตเวงตรงอันยัดเอาคลาคลาได้แต่ภายในทางเทคนิคปัจจัยเกษตรไอคางนโยบายเซฟตะเก็ตสังกุมเก็ตจับตรงมันอันยัดเอาจิตได้ขาดได้สำได้สำอางท้าคลายนอมโดกุมิจิบอร์เตประเดี๋ยวประดาโจสโลกตามปัดคือสำได้คลายเกยเจียงหายมอกดันดามอำนาจปีตรงตะเวงเตสำดาจิตดาจิตไรฉับขังมือเยงงงอจานกำยานจังเลียนแหลงรอบรอยดองเอาเกออังว่านอมคณีทเวนิตหรือโชตีมตีเอาไปละอองเนจีอาแกะเมกาเตชนามเตาตะติดขาดไปวิลีอสันทักสำดาจอุดอังคามปุกายทเวก้นโดจีบังการปีติงมงจีดามนิมันขมายมะเนะดาวจังโยกกอบโยกกัวจมูสำดาจก็นอมแผลยีดอสรักเมงแต่โจกอสำดาจตดคืนสับเลตัยนิเมอร์นูสเตอร์ตายหนังเฟอร์อัตคิดคล้วนปรุตารึงนี่ตายดาวสำดักดำลางบอนส์มาหนังรอบมนตรีก็เป็นจัดบัตรหมดช่างตามดองเตอร์โดยประปนจงประเทศนิทปะเดย์อันโดเนซีซูกาโนชิมวยกรูเขมงแคทซิมริมเนะเนสไลซูกาโนบานบกรูนักชิมวยสำดักไอดำหนักพนมโบโกจำนวนมวยอัตตาปีเนะสำได้เซฮานุจีใบดากรุบิไซใบดาไอกรีกใบดากลาจิตใบดาศักษาธิกาจิตใบดาศิลปะใบดาจำเรียงใบดาคาสิโนจิตใบดาเวทกงนังจังเฟอร์จีใบดาดังเวทกงติดตายตรงเสรมาตะนังลนน้อมันอนุญาตตกเอากาอ้อยสำได้เซฮานุมีนจารักปลายปลุกมีนจบาล้อมีนโกดาวเดซาตายอำนาจต่อคล้วนบรรทอนนโยบายตามนักเคินไงนี่เอ็นเจไงสายล้างปลายจีเอ็นจอตเวงซีโจนังโจจัดเอาเกบันโจกาวซาซาปีขลุ่นไอ้เซฮานุคือกัมพูชีกัมพูชีคือเซฮานุทำไมนาได้มันโยสรอบตามโยบาตรงเตคือจีจุนกบอดสำได้โยกโลกปรีบอันสาวงอยซีโสมดโสวันรีนังทำไมเซรัยจีจารันติดเตอร์บันเจ้าเนอร์ตะแปงกระลังขัดกำปุงสื่อรุ่ยหายทอดบันจังขนมกำบิธีตุรุตัวกรุบรงก้นขนมกรงพนมปิ้งนังขัดกร้าวปรองแตงจอกขนมตุสนาวดัยสังกุมดานเมนตรงจีจางวางพองสำได้บานบังการอาเลงบีเป้าอาเป้าและบายซีซ้องกรุบมกเปโจชนำขมายมาดองมาดองทเวอร์อาบัดบองอ๋อและบายประจีเปรย์ขมายหาประจีริขมายนึ่งเลงและบายซีซ้องจีจานขายบรรทออตติดตรงบ้านคาสิโนรอดยกประโจช่วยตกทับิกาจิตอ่อนทอยประจีริในเมืองขมายบกวอปรูตคาสิโนจิตคละเลงแหลกนี้โดยจีการในโลก
ដែលមានចំនួនច្រើនជាងគេគឺពួកគេបានចូលរួមក្នុងការប្រកួតប្រជែងជាមួយក្រុមហ៊ុនឯកជនដែលមានចំនួនច្រើនជាងគេគឺពួកគេបានចូលរួមក្នុងការប្រកួតប្រជែងជាមួយក្រុមហ៊ុនឯកជនដែលមានចំនួនច្រើនជាងគេគឺពួកគេបានចូលរួមក្នុងការប្រកួតប្រជែងជាមួយក្រុមហ៊ុនឯកជនដែលមានចំនួនច្រើនជាងគេគឺពួកគេបានចូលរួមក្នុងការប្រកួតប្រជែងជាមួយក្រុមហ៊ុនឯកជនដែលមានចំនួនច្រើនជាងគេគឺពួកគេបានចូលរួមក្នុងការប្រកួតប្រជែងជាមួយក្រុមហ៊ុនឯក
ដោយតែងតាំងមនុស្សជាទីស្នប់ចិត្តចេញសម្បត់បោះត្រារាជវាំងតាំងភូមិមាកាំង អត់ធ្វើជាចាងវាងអេសខេដេជាដើមអ្នកម្នាក់ជាមួយបងខ្លួនគឺអូម៉ាណូរិនឆ្លៀតរកស៊ីហ៊ុនជាមួយពួកវៀតកុងហុងយូផងរត់ពន្ធមាសផ្លាទីនតាមយន្តហោះផងដឹកអង្គរឆ្នាំ8គ្របរំសេវជាមួយចិនគួយអានទៅផ្ដាល់ឲ្យតូវៀតកុងវៀតណាមខាងជើងដើមមូលដ្ឋានតាំងពីលើដីខ្មែរតាមខេត្តជាប់ជីដានខ្មែរនិងយួនមួយទៀតគ្រួសារខៃវ៉ាន់ឌី បានទទួលឯកសិទ្ធពិសេសក្នុងការរកស៊ីធ្វើជំនួញដោយយកក្រុមហ៊ុនរដ្ឋធ្វើជាត្រីមុខក្នុងការនាំទំនិញចូលពីបរទេសជាពិសេសស្រុកបារាំងមកលក់ព្រោះតែរបៀបយ៉ាងនេះហើយទើបប្រទេសខ្មែរដែលផ្ដាច់ជំនួយអាមេរិកក៏មានវិបត្តិសេដ្ឋកិច្ចយ៉ាងធ្ងន់ធ្ងរហេតុមកពីមេដឹកនាំនិងនាមើលតូចធំគ្មានវិចារណញ្ញាណគិតខ្លាចរលីអស់ស្រុកដល់បន្តិចសោះរហូតសប្តាហ៍នេះក៏ដោយគេនៅតែឆ្លើយដាក់ថាមកតែពីពួកប្រទេសមហាអំ
ពួកគេហាក់ដូចជាមើលមិនឃើញសោះតាមពិតអ្នកចូលជាមួយខ្មែរក្រហមមិនមែនតែគ្រូទេមានគ្រប់ក្រសួងតាំងពីពេទ្យចៅក្រមវិស្វករជាដើមឯសម្តេចសោតក៏ជាមេម្នាក់ផង 3. តាមទស្សនៈអ្នកនិពន្ធបរទេសជាពិសេសពួកមជ្ឈិមប្រទេសគេមើលឃើញថាសម្តេចជាស្ដេចសក្តិភូមិតាំងពីឆ្នាំ 1941 ដល់ឆ្នាំ 1970 ជាប្រមុខរដ្ឋជានាយករដ្ឋមន្ត្រីជាប្រធានបកនយោបាយតែមួយគត់អ្នកដឹកនាំប្រគំវងភ្លេងចាងវាងទស្សនាបតីចាងវាងថតភាពយន្តនិងជាតួឯកផងជាអ្នកបើកកាស៊ីណូជាអ្នកសាឡបងរួមបញ្ចូលទ្រឹស្ដីពុននិយមនិងលទ្ធិប្រជាធិបតេយ្យតាមអាវ៉ាត់របស់ប្រធាននាយកធិបតីរូម៉ានីដែលត្រូវប្រហារជីវិតនៅក្នុងខែធ្នូឆ្នាំ 1938 ដើម្បីរក្សាអំណាចទ្រង់ឲ្យបានមួយជីវិតជាមនុស្សឥតបានការឆាប់ខ្ញាល់ចូលចិត្តអួតអាងពីថ្មីដៃមិនអនុញ្ញាតអត់ទោសដល់ការតិចទៀននិងការខ្វែងយោបល់ផ្ទុយពីទ្រង់ឡើយចាត់ទុកទីប្រឹក្សានិងអ្នកជំនួយថាមានសមត្ថភាពមិនដល់ទ្រង់ចិត្តល្អណាស់ជាមួយអ្នកដែលចេះយកចិត្តលុតក្រាបគប់គួររនេប្រណបស្របតាមទ្រង់តាមម្នាក់ម្នាក់ខ្លាចញញើតណាស់និងចរិតឆាប់ខឹងរបស់ទ្រង់សន្ទរកថារបស់សម្តេចជាសម្តី ចៅដឹងទាំងដងមានលក្ខណៈពិសេសផ្សេងយ៉ាងហើយអាការៈពន្យល់របស់ទ្រង់ច្រើនមាននៃមិនប្រកាសមិនច្បាស់លាស់ក្នុងពេលជាមួយគ្នានោះសម្តេចមានទេពកោសលប៉ិនប្រសប់ខាងផ្នែកនយោបាយមានសម្ផស្សរឹងប៉ឹងនិងមានប្រាជ្ញាវាងវៃបន្ទាប់ពីការចាប់ផ្ដើមរៀនធ្វើនយោបាយទៅត្រៀបទៅត្រៀតមិនច្បាស់លាស់មួយពីដំបូងទីមកសម្តេចក្រេបជញ្ជក់ យកបានលក្ខណៈទាំងអស់នេះក្នុងផលប្រយោជន៍នៃបុព្វហេតុដ៏ខ្ពង់ខ្ពស់មួយគឺការរក្សាប្រទេសកម្ពុជាឲ្យស្ថិតនៅក្នុងសន្តិភាពនិងឯករាជ្យភាពបានមួយរយៈរួចផ្ទុយពីការរំលោភរបស់អ្នកជិតខាងទំនាក់ទំនងនេះបានធ្វើឲ្យទ្រង់អាចយកជ័យជំនះលើសត្រូវខាងក្រៅក៏ដូចជាអត្តនាធិបតេយ្យនៃសត្រូវខាងក្នុងប្រទេសផងមិនតែប៉ុណ្ណោះសោតគឺទំនាក់ទំនងរបស់ទ្រង់ជាមួយប្រជានុរាស្ត្រ និងជាមួយប្រទេសមហាអំណាចបរទេសជាពិសេសជាមួយសហរដ្ឋអាមេរិកដែលមកជំនួសបារាំងមានអំណាចជាធំក្នុងជ្រោយឥណ្ឌូចិននោះជាផ្នែកដ៏សំខាន់មួយនៃប្រវត្តិសាស្ត្រក្នុងការរលាយវិនាសអន្តរាយរបស់ប្រទេសកម្ពុជានេះ ចាអតបវចំណេះដឹងទូទៅដែលលោកអ្នកនាងទៅតែតាមដានស្ដាប់នាពេលនេះសូមស្លេចតែត្រឹមនេះសិនសូមអញ្ជើញលោកអ្នកនាងរងចាំតាមដានស្ដាប់នៅថ្ងៃស្អែកជាបន្តទៀតនីតិទស្សនៈនិងមតិពលរដ្ឋខ្មែរ ចាសសម្រាប់ចុងបញ្ចប់នៅកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នៅថ្ងៃនេះសូមអញ្ជើញលោកអ្នកនាងមកតាមដានស្ដាប់នៅនាទីទស្សនៈនិងមតិពលរដ្ឋខ្មែរក្រោមប្រធានបទនយោបាយបំពេញជាតិចាសដែលនាទីខាងលើនេះសួរដេញដោលដោយលោកសវណ្ណរទ្ធីទៅកាន់លោកវាចនៈ
จากดชนีสมัยเจอโลกในนี้งหมกตาดันสลับโดยต่อเตอร์จมเรียบสู้เปรียบบรรยากาศสลับวิสุขหมายป้อแต่งขนงนังกลายประเทศเองอ๋อจิตตีกรุบรอบอ่านบานสำหรับเนื้อที่ตัวสนามเตะโปรดไม่ประจำสัปดาห์บานเวิลมาจูเปรียบบรรยากาศสลับซาจิทำไมจิตไทยบานในทางนี้ยืนหนึ่งเลือกยกในประเทศนบอสในอัมพีนโยบายบ่มโปรจิตบานเวียดมันบอกยืนคือลูกวัชนะในจีโปรดไม่รุนในประเทศบารังบานจิตมงสมจมเรียบสู้ลูกวัชนะบานบ่าสมจิมเรียบสู้ลงสว่างเดือดที่บ่าใครนึงสมจิมเรียบสู้บัดเนี่ยสตาร์ทจุดมาพอถึงอ๋อจิตีนึกระลึกบ่าไปยังบัดเนี่ยสตาร์ทจิตีเมตรัยยังดังไฮท้าในขนมสุงกุ้มในมวยในมวยคือตายแต่มีนสุพีเวกระหนึ่งสุพีเวลอ้อปัญตายเอาไว้ได้ละจีเรื่องกุศลคือมนุษย์มันสกอธากรมนามวยหรือกอบกุลนามวยบานเอาประพฤติอำเภอกระหรือกอกรมนามวยบานเอาประพฤติอำเภออ้อดอยซาตายเนี่ยแต่บานเอาประพฤติอำเภอกระนั่นคือกิจเจก็ไล่คลุนกิจเจบ่มพลายคลุนทั่วอย่างนั้นเอาเมียกาโยจะล้ำท่าไว้ได้เจียกาเจียสกรรมเพื่อระบอกเกี้ยคือเจียเรื่องตรมตรายคือเจียอำเภอละอ้อสำราบบกโก้ก็โดนเจียสังกุมเจียแตงมูลปัญหาได้ละเจียรอดปัญหาได้มนุษย์มันเจ็บใบใจมันเจ็บมือให้พิจารณาท่าเอาไว้ได้เจียสเพื่อสุพีเวลอ้อหายเอาไว้ได้เจียสเพื่อเวลอักระนู้สุพีเวลอักระนู้เจียให้ทั่วเอาสังกุมนั่งหนึ่งมีนปัญหาบัดซึ่งอย่ายืนมีนสตรีไทม์เตียงมีนสตรีเตียนนู้คือหนึ่งเงี้ยทั่วเอาสตรีนู้คือเกย์สบายจัดหนึ่งทั่วกาประโยชน์วิกอชื่นเปลี่ยนยืนบานเอาเงี้ยทั่วเอาซาแต่ตีขนมคางเพื่อกินคางเตียนนั่นคือมันตอนมันไอ้หนึ่งเมียนปัญญาหนึ่งใบใจท่าใบหลายจีกะใบดาลอ้อนึงอ่ะก็นู่บาราจีตบกจำจังเอาลูกมาจะนั่งช่วยเลือกลางท่าตาสัญญาณละอ้อหนึ่งสัญญาณอ่ะก็นั่งกัดล่างได้ให้หน้าได้บ้างบ้าอ่ะก็นั่งละอ้อคือจีสมัติพอลระบอบสังคมนะเราเป็นกลุ่มเมียนอยู่เนี่ยดักติดเรียนบางเตมาเรื่องปัญหาหนึ่งไอ้บาดยื่นจ้องดังทาสมัติเพียงของสังคมตอนแต่ยื่นยี่ปีเอาไว้ได้วีมีอัติปุลเตยเลือการโยนดังบอกระบอกกิจประวัติระบอกขมายยื่นตอนนั้นสังคมคือประปอนอบรมจิตประปอนอบรมจิตนั้นเดี๋ยวยื่นจ้องสมัยบ่มพอดทอมบ่มพอดให้ได้ยื่นจ้องยี่จราดองให้ที่การศึกษาเรียนโต๊ะในศาลาได้ทัดในขนงสมัติเพียงระบอกเนี่ยดักน้อมในโยบายที่ศาลาเรียนในขนมดังเรียนกรรมปีที่ชอบแบบยังเฮ้ยตั้งปีโต๊ดตั้งปีกำนาดมอกกลายปีตะกูอติปุลปีกรุษาเกาะมาเขมรนั้นในรูปนั้นขนมกาอบรมมาโดยเฉพาะอบรมจัดปีกาเจนปีเพลย์มาได้มอกคือมีการอบรมไอสกอลล้อเนื้อกรอกในศาลาเรียนที่พิเศษคือที่ถือไอดังปีล้อเนื้อกรอกที่เอาเรียนโต๊ดในประเทศนั้นแล้วที่ที่เคยเช็คดังที่สำคัญคือล้อนะครับไอ้กุมารนั้นทนไปที่มนุษย์มวยในขนมสังคมเจ๊เวทเนี่ยปีเรื่องข้อคดีอันปีล้อนะครับไอ้เฮ้ยเจี๊ยเจี๊ยเจี๊ยกูมีที่ระบบการระบบตลาดเรียนในขนมประเทศมวยมวยไอ้เลือกปีนี้ปีที่ในขนมวิสัยศาสนาก็บานออกรุ่งจะบานหล่อได้ก็คือภายในมวยในการออกรุ่งเชียงได้ติดตัวประเทศกัมพูชาการประกวดมาประกวดศาสนาโดยเฉพาะศาสนาตายแต่ปุญจุลสกอลบนสกอลมาสกอลออมากรอกตั้งอยู่ให้ยืนมันเยียคาตาการปฏิบัติระบบพระพุทธศาสนาในปฏิกรรมปุจิตต่อไงนั้นแฉดดับเราปนาเทของสายยินตอนแต่ดังท่าตรึกได้หรือกกาบังคับมือเรียนระบบพระพุทธดามหนึ่งโบนั้นคือออยมนุษย์จิตถึงอ้อได้การมองเลือได้รู้เนื้อเลือโลกยืนนั้นเงียบเงียดได้ตอนปีบนบาปมาอันเปียกรอนรอมันใจเลี้ยงนี้เถอะขนมการรวมในขนมสังคมสิ่งสำคัญก็คือจิตกลมสาในการการประพุทธศาสนาระบอบปจิตุรัตขมายิ้มในขนมปฏิกรรมปจิตที่ใบคือประเพณีตมยืนตมหลอกก่อยืนดังได้ยืนเรียนขบวนฉบับศาสตราไอตุกบาดยามแต่บกแต่บรอยืนบานบังคับเรียนตามที่ยูยีนามาหายหายแต่บานยกจมในดังหลอกมาปีสาวเชนปีการดักน้อมการก่อสร้างปฏิดอรงเรื่องของยืนนั้นบางเสด็จประดามตกโผล่หมอกจุดตีหมอกที่สาวตะกรอกรออย่างนั้นบางรีบร้องมีนสอบใบยางสนาใดหนึ่งเนยก็กระต่ายซึ่งกลุ่มสอบไงให้จิตผลึกหนึ่งเรื่องการเปลี่ยนประดาของพวกจากตรงปีดาวมาหมัดถึงปีนี้ก็ได้แต่บังกรอบในขนมปีที่บอลเซนเซนในยังคืนมีนอัตนาระบอกกี้ในขนมนั้นก็กระต่ายยืนตอนแต่ทุ่ยอ้อยแต่ละอ้อมือให้ยืนหยกปีนี้ยืนจะรีบสอบหนึ่งประเพณีมวยเทียบ
ដែលវាមានលក្ខណៈប្រឆាំងគ្នាជាមួយនឹងប្រពៃណីខ្មែរដូច្នេះធ្វើឲ្យយើងកាន់តែឡើងយល់យើងធ្វើឲ្យវាយកចិត្តសារផនយកទៅរូបភាពខាងលើស្អាតប៉ុណ្ណោះឯងសង្គមសពថ្ងៃដែលនេះធ្វើឲ្យអក្រក់នឹងល្អនឹងពិបាកហើយងាយចេញពីគ្នាដែរបាទហើយបន្តមកទៀតទីបួនគឺសិល្បៈសិល្បៈសំខាន់ណាក្នុងការអប់រំឲ្យមនុស្សនៅក្នុងសង្គមនឹងដឹងពីល្អអក្រក់របស់មកដូច្នេះនៅពេលនេះយើងចង់និយាយឲ្យច្បាស់ថាតើហេតុអ្វីបានជា
สพียกอ๋อนึงสพียกกรอบยิ่งดังให้เนื้อประเทศนะคือที่กระสวายโยตีตีปัญหาหนักนาที่ปลุกเอาไว้ที่ปลุกนำไปสกเรย์สก์ในขนมการุ่นเลยนำไปเหมือนกันสกเรย์สก์มังการุ่นเลยหรือบอกลุ่นเทียบเกี่ยกุนดำไล่หรือบอกมนุษย์ในการมันเลยพิภพโลกเยอะมากบ่เหมือนมีกุนดำไล่มนุษย์เยอะคลายเตยจีอักรอจีนสัตว์ไปทีไอ้ได้ขยมโปรยบารมีคือสังคมขมายบางปราจะไงเตยไงเตยปีกุนดำไล่หรือบอกมนุษย์นั้นข้อปีสังคมเก็บเซนที่ได้คิดคัดเราคนหนึ่งในระบอบนู้นการไปเช็ดไปเช็ดไปนี่คือปัญหาอารยธรรมได้บางคู่คืออารยธรรมได้ตัวบกคือไอ้มนุษย์มีลักษณะการใจรอเตอร์รอเตอร์จริงๆคือคนหนึ่งในระบอบนู้นได้เช็ดก่อนรอหนึ่งครับเช็ดเป็นไงข้อคณีเราเองรอหนึ่งครับไอ้เช็ดกับการยกอารยธรรมนู้นได้กลุ่นตระกาได้โยธายิ่งรูปในขนมสังคมมุ้ยมีอารยธรรมอะไรนี่ในขนมนี้ขนมจังเย่ปีเลียกนะเจ้าแสดงครับนำใบยืนยืนปีละอ่อนครับรวมในขนมในยุบใบยืนเตยชราแต่ลืมท้าในเจ้าแสดงคือแสดงหาจีดมันกระบอกจีดมีมีแต่ปีนั่งเต้ตามตามบนนกเราเมียนไอกระดาษเต้บางมันแสดงหาจีดกระบอกจีดบางมันกระบอกจีดคือแสดงหาจีดในขนมในยุบใบมีแต่ปนนั่งยืนดังให้ทางเอาไว้เต้แสดงหาจีดเบียคอกบันเต็กปีสนาหาจิตนั้งในขนมเพียสาเกเกยจองในเยธาสนาหาหรือสลังเงียบตะพุ่มและเหมือนแม่เนื้อสันได้เกียบทมจะลุมจะเลี้ยโดยยืนเยยเพียสายืนหายฉันปัจจัยขนมเพียสาเกเกยหายท้าสลังเงียบตะพุ่มหรือบารังหายท้าปัตริโอติสปัตริโอติสมาค่ะนาจิตในขนมนี้ยืนจะมาจิตดังหายบัดติดเชื้อขนมในเปี๊ยมูเทียบดาเสดียงหนึ่งปีสนาเทียบคือเปี๊ยมในยมที่เขาขนมเต้นตรงท้ายดำใบยุลเรื่องนั้นคือโดยเชื้อมันเยอะนะบางมันสนาเทียบที่กระบอกเทียบมีแต่ปั้นนั้นขนมกาตัวนี้อยู่ใบในประเทศมุ้ยมุ้ยแต่ท้ายมีปุ้มุ้ยมีสพีเรียมุ้ยเทียบได้บรรลอมในขนมนั้นในขนมสพีเรียกระบอกเทียบนั้นคือปุ้มสพีเรียเอาการนิยมหรือคิดในสาที่หายท้าปุ้มปาราจิตบ้างยึดดังให้บันเนียเฮียมชีแบบวิชีปุปุปาราสิตนี่คือจิตปุปุได้สีรูปนึกบางลอยสาเกนะจะจำชีวิตในเลือสารเปลี่ยนกายแต่บอกเกย์หายจึงจำชีวิตครูนัยได้บ่มพลานเกย์อ่อนสลับดอกตะเกย์สลับเต้ครูนัยก็สลับได้อันนั้นให้จิตปุปาราสิตหรือปุปอการยุ่งเอ้ยยืงนี่จำเต้ปุนี้มันแมนจิตปุในกระดาษเต้จิตปุกระบอกจิตก็ปัตย์วิปโดพละขันเตะตัวโปรพลัชมโฮนั้นหยิบหยอบนะตัวตามนันยิกาตาเปลนะเนี่ยนาคลังกรมนะคลังที่หนึ่งใบแต่ละกรมหนึ่งไอ้กรุธนาบอมพอดคือสเพียร์เนี่ยเอาการนิยมนั่นคือกรุธนาพอดปิโตยืมกับมากำนัดอัตสัญญาระบอบวิ่งลอยสากาโปรพลัชหยิบหยอบสเพียร์เนี่ยระบอบปีนั้นจราดองเป๊กเวลายืมกับมาบาสันจีบาดังถักบอกจีบดังสนาจีบยืมสู้อยู่เลยในต้องปฏิกรรมปีจีบกับมาอยู่ตอนปีนั้นยืงยืงยุลปัจจารนี่ปีโตขยมบาลสังเกตคืนให้ในปฏิกรรมปฏิกิริยายมเอาอัตนัยตะเลือกบอดชีพตะจิตนาหาชีพหายจำไรอัตนาหาชีพตะจิตกบอดชีพหนึ่งโดยเฉพาะบาลเจียรตะพอลมาปฏิยืงวิติตีอ้อวิการแต่มาวิญญาณหนึ่งกระปงตะกรุษณะแล้วดอกบัดบองปิดตัวยืนจะล้อมมาสัญญาณในปีนะจิตมันกระบอกจิตหนึ่งบัดยมมันใบที่หอเทหรือมันยืนดังหายโดยเฉพาะสองไงนึงในขนมสังคมการปิเชียเนี่ยสนาหาจิตการแต่ปิดประกอบการแต่ติดเตยติดเตยแต่ไว้ยมดีตามเนี่ยสนาหาจิตปิดประกอบ
ที่พวกน้องคลายเลยจมูกปวดอาการยมนั่งปวดอาการยมนั่งจุนก้าวคิดว่ากลุ้นที่เนี่ยสาหัสได้ดูใช่ไหมผู้อ้อยปิจิปรักปิจิปเสดิจุนยืมฉลองดอยซาสังกุมมันอ้อยน้ำไหลหรือก็อ้อยน้ำไหลเข้าอ้อยน้ำไหลตุ้ยเตือกำหนดสาหัสคือผู้อ้อยจุนดูนสาหัสขมายกันแต่พลอยติดเตยหายมีการปิบัติขนมก้าเนื้อเจ๋งหรือกรมดอกล้วนจุดดอกเป็นเจ๊เจ๋งเปียนานกลมแต่บ่อติดกระปุกจีจอนหรือกระเทียมนั่งจุดปุ๊บนาเจี๊ยนกระบอกติดมวยเทียบปีเจี๊ยนยุ่งได้เมียนแหละขณะได้เมียนอัตนาอิเข้าปีปีสนาหาเจี๊ยได้มารังหาทานนักสนาลิเจี๊ยนยุ่งนี่คือสลันเจี๊ยนเหมือนแมนสลันมีตะพูมีเจี๊ยนคือที่อัตนาอิมวยอรุไปมันโดยที่มีตะพูมปีตะพูมที่อัตนาอิรุไปจะสลายคือสำคัญเกิดเลือดตัดใดสำนายเข้ามาพอดจำนายเจี๊ยนคือขนมกลมนิดขนมระบอกอรุไปตัดดาวตีหน้ากระดอยกินเลยแต่หลังเจี๊ยบกับบอกกี่โดยเช่นนี้เจี๊ยบในยุ้งก็จะอัตนาอิรอได้เจี๊ยบในยุ้งมีกระดอยตัดเลือสนาหาเจี๊ยบเกิดในขนมอัตนาอิระบอกกี่ตัดประกอบกับแต่กีทเวอร์อักระจะมวยหนึ่งปีกีโฆษณาอักระตัดเลือพิจิตในยุ้งกีโยปีอัพเพรียในยุ้งโยม้าเลี้ยจะบองตามปัจจุบันปีนั้นตัวนี้เจี๊ยบในยุ้งหนึ่งอัพเพรียในเจี๊ยบยงทั่วยืนสลันเจี๊ยบเราบ่อยืนเจี๊ยบยืนดังนั้นทำเมียนใบเมียนแตงตัดใบเมียนแตงปลาปะท้อเมียนแตงปะชีเจี๊ยบปะชีจุนมนุษย์ปะชีตัวรักรู้เนื้อเลือดไอ้จำนายอ่ะที่เรียกนิยมคือกิจจังเรียกตาไว้ได้เมียนติดามอกคือที่มันเอาโดที่มันเอาโยไว้มันดักแทงติดคือมันเอาโดจังอ่ะที่เรียกยงคือปุจังก็ปัตย์ในขนมอ่ะที่เรียกนิยมนั้นยืนจะล้อมท้าคือกิจเจี๊ยบนิยมเนี่ยจอมตื้อคือการออกการอติปุลระบบสตรีบ่มเพลย์ปีนั้นเอาเปียจิตจุ้มคลายไปจิตเขาคลายเขาอัตนาระบบเย่จึงให้มันการจีสมัยมุ้ยสมัยการปฏิจจิตสตรีหรือหาตาปอยปอนั้นจิตจุ้มชโรยผู้โดยฉะนั้นมีไว้ระบบนั้นไว้เจ้าเนื้อไว้ทำไมเอาไว้ได้จิตบอดเสียเอาไว้ได้จิตมันแม่นจีระบบจิตขมายตัวเต๋อวิ้งร้อนตายร้อนตายจิตแรกที่ตามการปิดระบบการปฏิบัติตกใจวิจาวบ่มพลานจาวตายวัปท้อประจำปฏิโดยจิตไว้ดอกบอสที่หาทางจากพอดอเมริกหรือหมกเกติต่างเล็กไอจิตดาวกิจตุกเอาไว้ได้จิตระบบหมกปีมนุษย์คุมจิตคอมมินิโดยจิตจันโดยจิตยุ่งกิจตุกเองโดยฉะนั้นยังเคยเนี่ยปีจิตนิยมในสมัยนั้นวิคลายเตอร์จิตอัพเพรียนิยมอาจจะโยอาเพรานยุ่มลำใบทวีจิตคายลำใบบังพลายอันตรายเป็นประกอบของมรรคในยุ่มได้ละอ้อหายทวีไอศพไงนั้นทีตั้งแต่ขมายครูไงนั้นเก่าตุกในตือลือสังคมจิตขมายได้เมียนทุสนาจิตในยุ่มเตียนโดยฉะนั้นยืมปีบาในยืมจิตในยุ่มโดยขนมสังคมจิตยืมนะยืมไอปลาตรมใจเพื่อนาจิตในขนมนั้นยืมขนมเป็นนิคยมปัญโยสัญญาณอ้อแต่นี้ลำใบยืมยุ่ลปีมูลมูลในยืนท้าในขนมนโยบายในขนมการเตะตรงขึ้นนโยบายจะได้ดำไม่ของอ้อยสังคมเชียร์ยืนนั่งวุลแรงดังเอาไว้ปุ่นในดอยซาใจเนี่ยดักน้อมหรือคนเนี่ยเพื่อนโยบายหรือเนี่ยมองเรียนยืนนั่งได้เชียร์สตรีกับบ่อยยืนนั่งที่จังเอายืนทั่วเพื่อมาประทอมมุ้ยดำไม่อ้อยสังคมเชียร์ยืนปุ่นบ่าอคุณลูกวัยชนะบ่าบ่าเยังต้องให้ทานในขนมสังกุมขมายปัจจุบันนี้คือมีการบ่มเพลกาปิดจะได้ยังเลือกอุตหะจะได้มองตัวคือยังสมบัยตายปัญหาแผ่นตีได้บ่มโกลพรมแดนจมูกนั่งยวนไปขังกันนั่งก็มีการติดตีนคณีมีการเลือกลายคณีเจ้าคณีตัววิ่งตัวมาข้างกรมข้างท่าปลาแผ่นตีได้ยวนบังการเอาดับใบอัลคมานั่งบัดบองพอประโยชน์ไอ้บังคางที่เจ้าท่าเจตท่าเจตใจหนึ่งดับใบเกยโยพอประโยชน์ในโยบายนามวยนั่งประวัติศาสตร์นั่งก็ยืนเคยท่ามีการกับไล่จิตจารมาเตียนนั่งในการได้ปลายุทธศาสตร์บุพเพการเปิดในนังกากลายวัฏสักมาบานนั้นตากัมพูชีหนึ่งปลายคลายจะจีสถานเทียบใบหน้าได้โลกวัฒนธรรมบ้านกัมพูชีแต่มุ้ยในกาบมเพลกาเปิดในนังกากลายวัฏสักมาคือดำใบเล็บตึกใดขมาโดยเฉพาะวิทยาต้องนั้นปัญหาโบราณเพียบตึกใด
แต่สับไงนี่คือกระปุกยีปีปัญหาแผนตีมุ้ยดันดังท้ามุ้ยน่าปิดประกอบไฮลี่มีเจ๊ไฮโร่เหมือนเคยวิจัยตรงนึงโดยใช้วิโจสมยุทธศาสตร์ระบบสตรีได้วิปราสังเครียมจัตตาตั้งปียูยีนาหมอห้อยมันแม่นตึกตายเลยตั้งปียูยีนาหมอโดยที่ใช้สังเครียมจัตตาตั้งนี่คือจีบาปะท้อนี่คือการดำในขนมดำใบฟื้นสังเครียมจัตตาสตรีระบบยืงบานเครียดโจของบาปะท้ออยู่ชีวิตโจ้ยาปะท้อที่ใช้คือมันแม่นบาปะท้อได้ตุ่มเดือดเต้ขมายืงมันเงียบบาปะท้อมุ้งคือในขนมการศึกษาวัดอารามนะที่สามมาเลยสังเกตมันทว่านะยังเรียนในขนมผู้บอสที่มันชีริตโจเรียนจมูกอยู่ก็ปัตตาเหมือนแม่นชีริตโจเรียนให้ดำใบยกจมแม่นั้นตามยืนที่กิชีริตโจดำใบกิเจหายกิบังเพลย์กิการไล่บาดเรื่องอ่อนนั้นสงสัยว่าปะพอนั้นกิพิเศษเราโหดเราเวอร์อัลปะบอสสักไม่ดูยึดนั่งทำปะบอสสักเนี่ยน่ากินเนี่ยคือทำหน้าปะบอสสักกิเศษตาปีปัญหาระบบเนี่ยการดักน้อมหรือหนึ่งเนี่ยดักหน่อมโดยฉะนั้นเราเนี่ยดักน้อมระบบยืงนั่งกิจเรียดโจ้บ้างมีเตยจิปวัตสานนั่งบ่งปิ้งติดตามติดตามจะเตยระบบยืงฉะนั้นเดี๋ยวนี้วิเตยจริงจังไอ้สระได้เข้มจังเลือกหนึ่งมอกปีจำนวนในยุทธศาสตร์ระบบสตรีคือสังเครียมจิตศาสตร์สังเครียมจิตศาสตร์คือการสอบสายการสอบสายดำนั่งเหมือนปิดดำนั่งเหมือนปิดนั่งกิจสอบสายกิจรู้ดาวิสาไปกิจรอดขมายขวากาเจดังน้อมไอ้กอดขวากาเตรีปิจานะไอ้จะเตยระบบยืนนั่งกิจจิตทรงถ่ายยืนขวากาปากาปิจานะโดยฉะนั้นกิจสอบสายการเหมือนปิดตัวดำนั่งมาสอบบางอย่างโดยจิการเรียบปอขมายขมายไอ้ชาเมียนกรมนิกรมหน่วยจังสิดาวมันยีปีเรื่องวิทงสนาเรื่องไอ้สอบบางอย่างในขนมสังคมนั่งเอาสังคมนั่งเล่นจะตัวแต่ปอนเมียนบ่มปิงปิงคู่กับมาแต่ปอนเมียนมันปิดบาดในขนมนั่งทีปีทีเกเพื่อระบายยีจ้องคือการเลียดาวกาปีนั้นกีฉลาดขึ้นเยอะว่ะสายการเหมือนเปิดมุ้ยมุ้ยเทียบสายฟอนเมียนสายปฏิกาได้ก็ปฏิกาก็โยสเตรนั้นจะเลียยกฟอนเมียนมันเปิดนั้นเลียจมุ้ยฟอนเมียนเปิดคลาดบัดฟอนเมียนเปิดเลียเชียโจ้เพียงแต่ไอ้เชี่ยยิงรับกันหลายคลาดยิงเจสเตรนี้จำแนกดังระบบปฏิปุระมายิงเมียนคลาดได้เหมือนแมนออติก็เจสเตรนี้ก็เคยไงหลายคลาดเปิดยังแมนระบบก็ปฏิเสธในขนมการรวมในระบบกอดบอกที่สารบอกกอดคือการเปิดฉันไอ้แต่ใจนั้นขณะโยกาเปิดกับบอกยังได้คืนอย่างแน่นก็เลี้ยจมูกการมันเปิดประทายนั้นคลายเชื่อดำดังมุ้ยได้เพื่อยืมตกจัดแรงบาดยืมเชื่อแรงมันยืมใจจิตเขายืมโยนเขายืมสมานต่างนั้นการเปิดมาร้อยพี่ร้อยผู้มีเลี้ยการเปิดได้เอายืมดีใจต่อๆกันเฉยๆเราโหดเราสับไงเราละสายเชียวตัวยืมบาดสายเชียวผู้ผู้ยืมชนะมันจะเลี้ยในขนมนั้นได้อาการมันเปิดนั้นอยู่ไปเตยังตัวบาโรแต่ไรนั้นได้สตรายังจุกใจได้เจริญอาการมันเปิดในขนมกาเปิดทีปียุติศาสตร์ทีปีคือสหัตกรรมปีสหัตกรรมนี่มองปีปีบอกที่หาท้าที่บางหาท่าลามานิกิลาเซียงคือเกย์มันแมนแต่สอบสายที่กี่โจ้เพื่อสกรรมมาคิดตัวทำนองในขนมกี่มวยมั้งกี่สอบสายหายกี่เพื่อจะมวยยืนติดนั่นง่ายนั่นขาสหัตกรรมเลี้ยได้เจริญจริญเจริญโจ้กันการอยู่มาตลอดขนาดในขนมกีฟื้นบาดบ่อยืงกีนี่ยีปราบยืงกีฟื้นจมูกยืงไอ้กีอันนวัดทางการบอกกีบานเตี๋ยบาดดองกับรถมวยเตยสำหรับเจ้ากีสำหรับเจ้าคือเชื้อโจมปฏิกรรมเตี๋ยปิ้งยีเต็มไปเจอปรุงด้านปรุงประตูปฏิกรรมประชิ้นบาดจมหอไอ้เจ้าเตยโจสะจัดตั้งไปยูยีนะมั้งจังโจมาฟื้นไอ้กับบ้านมันแม่โจมาส้มรู้ดำใบไอ้เงินเศรษฐกิจทูทีจิ้งปฏิกรรมบอกกีที่ยืมมือทุนเชียร์บอกเกี้ยโดยจีโจ้มาเฉียวยืมหายทางชนต้าโปรแกรมจังมารู้เนื้อหนังใบมีจีวิทย์ทูที่เชียงเนื้อสก๊อตเกี้ยผู้สก๊อตเกี้ยบ้าตายเหมือนแม่นตรัมแต่ปันน้องมาจีโจ้มาเลือกผีนั่งแต่เทียบจีทื่อโดยยืมยี่ยี่ท่าสหัตกรรมนั้นในโยบายนั้นคือทื่อจีจารกรรมมอกเชียร์เชียร์เชียร์การโยบายเราบอกมาจีไอสอบไงนั้นวิเชียร์จังมารอยที่รอยเป็นอ่อนหายมันตรีรัตการทมทมนั้นวิสติสักกี้หายโดยเชียร์ยืมยี่ที่นี่วิผิดบ้าตาเมียนโตชันเตะบาเกนยีสนาหาจิตเตะตาคือสนาหาจิตมวยน่ะสนาหาจิตขมายหรือสนาหาจิตหยุดนะหลายนั่นคือจำหอเจ้าสนาหาจิตจำคือสตะกินเนี่ยสนาหาจิตได้ยิ่งยิ่งขังเลยสมัยยิ่งลังทางคือสนาหาจิตน่าแต่ยิ่งลังท้าเนี่ยมนุษย์สนาหาจิตไงแต่บาสนาหาจิตบ่เตะสนาหาจิตสตรายเวทเตยจีกบอดจิตขมายนะบาสนาหาจิตขมายเวทเตยจีกบอดจิตสตรายเมียนตะปีนั่นเตะดอนเมียนไอเลือปีนั่นไอเจ้าตัวมันปัญหานั้นยิ่งเคยนั้น
ยืนเลี้ยล้อมเลือดหดดอกปัญหาสัตว์ไงนั้นปัญหาแผนที่มุ้ยได้ยืนรบมันคืนปิดประกอบไอ้ยืนบานสุดเสยในขนมมีตราเราทำทำนุยืนสัตว์ไงก็ได้นะฮะประเทศกัมพูชีมีไตรกรลาเมรอยแปดสมบูรณ์ปวงโซนสามสิบกรัมกิโลเมตรกันเลยยืนคืนจังไตรนั้นยืนเยี่ยงจังในขนมนั้นหาย แผนที่จิตเลิกกาคือจิตแผนที่ได้จิตยกตัวลำกล้องลำองค์การสัตว์จิตคือขนาดมวยเรือมรอยป้อนได้บ่อปุ่มจันล้อชนำมาป้อนตมบุญรอยสามสิบใบดอชนำมาป้อนตมบุญรอยห้าสิบใบในวิจิตรสถานภูมิศาสตร์จิตบารังที่นี่ถือมีแต่ปัญหาไหมตอนท้ายไว้ได้ยื่นหรือตามประกาศขยมมันช่องอย่างนี้ได้ขยมคืนหาประกาศเจตแต่ เปิดเติมมุกหล่อโหเติร์ปัญหาเนื้อหล่อลายมันเจ๋งกรอนแต่ปัญหาแผนตีมุ้ยได้ยืมลือท้าเมียนนำกรอนเนื้อองคาสัตว์ตัวจีจิตให้ได้เมียนใจในขนมรสอมเมียนในตราตีปียืมสนาสมเธอองคาสัตว์จีจิตเติร์จีอัดมันหลับตาพอลวิ่งคารมันคือนี่ที่การประมาทมุ้ยดื่มได้ยืมเสียงอะไรนั่นคือเอายืมถุงบ้าให้ขยมโยธาสังคมขมายเติร์บานตัว รองในยุทธการไว้การวิปรหายุทธศาสตร์รองบอสเตอร์ไอวิปรหานี่คือวิปรหาจิตศาสตร์วิปรหาปอดเมียนวิปรหาการบังคับใจปัจจัยนั้นค่าคลายตัวศาสตร์วิงานนี้เรื่องลำนอสลายอ่อนนั้งปัญหาตัดใดนี้ปัญหาโบนาทิตย์ตัดใดปัญหาแผ่นตีนี้เรื่องแหวนชายต้องตัดทิ้งมันแมนตรัมตายรูปแผ่นตีนี้ ปีพุ่งเป็นเลือดเป็นน้ำตาเทียดเลือดคมตรงนี้นี่ก่อนอาจจะจมน้ำตัวมุ้ยจะยืนเงินปัญหาชราอันเทียดได้สติปัญหามุ้ยได้สังคมขมายได้ยุบจุนเจติดใจเติร์ทไงกร้อยกอดยุ่งมันจะบักไอ้กอดมันไอ้เวกเงี้ยไอ้ข้อเนี้ยเราวิ่งกาปิดมันกามันปิดปีพุ่งเป็นเลี้ยยูหายเกี่ยวองค์กอดแต่เลี้ยจมุ้ยเด็กสัตว์ยังอยู่หันแต่ยังทั่วอย่างไม่ยกเด็กสัตว์จังเซนองค์กอดจังเซน นั่นคือเลี้ยอยู่หายจังโดยใช้ยืมมันได้อาจบอกเจ้ามาเนี่ยคือคุณน้องนั่งเมียนก็ได้โดยใช้จิตกลางยืมมุ้ยแหวนหลายหายกลางยืมมุ้ยแหวนได้อยู่จนในตอนนั้นเติมเมียนฉันเตะเปิดประกอบหายเติมเมียนจมเนตดังเปิดประกอบขนมตาตรายเชียวขนมตาตาหรือปัญหาไว้ได้เนี่ยดังนอนขมายปีมุ่นนั้นคือเขาเกลี้ยจมูกเนี่ยจิตใช้มุ้ยจิตได้ทั่วยืมอาจคือบ้านจับประดามบ้านคือทั่วอย่างโดยมาได้ เอาอัติปุลบอเตนดอกเจนปิศกขมายอัติขมายมีนไอเสียอัติไปเป็นก้อนขนมกาดอกไร้ปัญหาระมอกขมายโรเบียนขมายนังขมายกบามีนอัติปุลบอเตนเลยปิดเราขนมหรือกัดจับขมายนังเอาคือสกรรมมาเพียบหรือก็ยืนหายปีทางเลือนั่นคือหัตถกรรมบอเตหรือสหัตถกรรมสตรอในขนมกิจการอยู่มาขมาย ขอบคุณลูกวาจนะสาจะทำไมบัดตามประวัติศาสตร์ในเนี่ยนโยบายขมายมันทาปีอัดดัตกาหมดดอกปีปัจจุบันทาตาปุกกอดนั่งทวนโยบายดับใบแต่ปัจจีประยุทธ์เพียบปัจจีปิดทอดดับใบเธอแต่ไอเกลือคลุนทาจีเวจีเวรจุนให้ปัตตาตามปัตตาหนึ่งเอาไว้เธอหลังทำตาบุ๋มรายเอาไว้บุกกรมหรือก็บอดเตนาบุกกรมนู่บัดตามลูกวาจนะ เมื่อคืนวิ่งตาเนี่ยนโยบายขมายแต่บานทวีนโยบายตั้งปีเดตกรรมเราปีจับบอลนั่งปีปัจจุบันบุกกรณ์มีนแหลกนะแบบนั้นได้โลกปัจจุบันบ้างบ้างในขนมนี้เราปีเยือนยีธายุทธศาสตร์สตรีได้บานประหดเราคือสถาปกรรมนโยบายขมายสถาปกรรมนั้นวิจิตรชีพในขนมชาติในโยบายขมายได้ยื่นอันยีธานโยบายขมายขมีนขมายจีเนี่ยคืออันยีจับบาน ไอ้เราเตะปัญหาดูชนะเต้ยยุ่งหนักก้าเราบอกสตรีนั้นวิ่งประพฤติเต้ยเราคลุ้นไอ้ยูเป็กวิ่งประพฤติเต้ยเราคลุ้นไอ้เดี๋ยวเต้ยจีสไปประวัติยิงไอ้ปราบปีทางสไปประวัติกรรมในนิยมไม้ขมายตามกันล้มบอดดิเนี่ยตามบัญชีหรือก็ตามไม่ให้จะตามบอดดิเนี่ยในขนมนั้นยิงไอ้เลือกที่จมน้อยโต้โตโยมาเมื่อมุ่ยมุ่ยนำมาไอ้เคยมามีมิ้นสักการะหนุ่มปุลคละได้ ได้วิเชตปตอตัวดอยสบายกว่าวัดครูนไอ้ขนมกาบมปุลกายุดดังบมปุลโยบายขมามุ้ยว่าปะท้อวัวเรียกยุ่งยุ่งมันได้ยังเยอะวัวเรียกยุ่งนั่นคือเจียวไปบารังหายทัดอิลิติสมาวัวเรียกยุ่งนั่นคือขมายคือสังคมระมอยยุ่งนั่นเอาดำไรจะเลือกบกุลแต่มันเนี้ยท่อมเลือกได้เก็บบกุล
mình men chỉ cô ca thì bộ cô nâng miên chậm nét đang mùi được không nâng ớt cho ba tha tiền miên lẽ khả năng thật thế chẳng mạch tế sẽ là tại bộ cô nâng bật chênh cầm nứt bê ná đô bê ná bàn tàm chặt một kìa nâng khá xa vừa rẽ ảnh dũng đại khả mai dưỡng nơi pra là hôn đồng sắp ngay nâng các bị đám lá ấy dưỡng đăng tha từng công khả mai chương lươn lập bay lập bán đòi xá cô ca tê vệ rí tê vệ rí miên lẽ khả cứ chỉ tập hợp này một đọ vô rẻ dùng nơi cái cam chỉ tê vệ riết cứ chỉ lực hiện mũi đa đắt cứ chỉ tê và đà đắt cứ chỉ prea thì tê đâu chứ đấy ăn miên cô ca ấy chạm mặt rồi tạ tay tục chỉ muốn thế mà thầy đắt prea mà làm nó ai xâm lại thua vậy thì tạm chờ đợi bọc luôn tai dương thì dây tới ca chờ nó vì hạ bay bờ bị tha tê vệ riết thì dùng nó vì hạ bay đôi chỉ đắt thì tiếp men chúng ta bây giờ kẹp mới tới thì tiếp nó bị thắt nơi khăn nóng tu sanh bị chia mùi đã chỉ sạch rướng khi tạ tài tụng mùn rồi đối với việc mình chọn chia đôi dương sọc ngay vừa rẻ này giống đây tam ca phật tê về riết nên sao mai những việc tới mang cả sao chọc đòi cô là thị muối cha tha cô là thị prong này dùng hay cô là thị prong giống sẽ đai chân chia thiệp chạy sẽ đai cứ chia ăn tạm bót rồi rồi chia phần lòng lúc chia sò sấn đại dương khơi nơi cha nơi lư tiền và sạt cầu vót là hai dương hai thả lư hướng liền kề à nó ngay chỉ cố là thích trung nhị dũng đại sát do anh nói vót nơi khăn ông ca thuê mình dùng bài đập nón và tiết kiệm sao mai được chưa đây bị tha tê về riết hạ bậy đôi chỉ sát chỉ tê và đà mến có phải ta ở vậy vậy thưa từ tam cô cá là những tạng tay tục muốn nơi khăn ông là thích trung nhị dũng rồi thả hơi được chưa đây chỉ miên cô cá tam ca phất để miên lẽ khẩn nã tập xa nó mắt là o chiến tập ngay đại diện hai thao của anh dũng chấm nay ở về là anh dũng cứ chỉ một nọ rồi bỏ tê về riết anh dũng nắm đá và tại từng cung chiết khmer ban bằng chọn là thị tê về riết nâng tăng pi rôchka của ban chơi và ban tìm cơ nữa mà ban đồ bạc hải còn tại việc đọ chọn nơi khăn ông thao cầm lực rồi bỏ nhẹ đất nón nâng từ chia tôi học khmer và hỗ trợ sập ngay nữa thứ hai một quân mà nhé miền rất ba đồng mấy khi một cô mũi đã trở tài dưỡng từng ọc nghĩa đa tám đôi mình bắt trẻ đi bị chăng tư ná và trời hãy tài miền nẹ ná tích tiến hư có phải chăng gì mũi nâng một cô lắm nhà nóng chỉ khăn mang sẽ trở tài bằng phán cháu trở tài ốc nơi khăn cung cung rồi tự bằng phán cháu rồi tự kiện tầm lập cháu anh nâng mặt bao sập ngay thằng cung khăn mái cầm phung ta án nô vọt là thị vô rẽ nì dùng sập ngay nơi khăn ông mà dù bài thầm ái nó cứ nơi miền chẳng to cả miền một côi mà nét đất nó màn tài rụt chẳng hãy bàn dương khớ nhé sắp thằng ngày nâng ca bằng cát cả nát bạc mà dù bài thầm ái cứ bằng cát chánh tí một côi rư krom một côi mình mến bà chư bò rốt chỉ nét bằng cát thái bàn kia em phiêu và níu ai bà chư bò rốt còn trô côi ca rất bọc kế rứ ca đất nó bằng bọc kế cả nát bạc thầm ái bàn cát làm chỉ trả mời không chân làm đi rồi thì bà ra chơi rộng bọc cả nát bạc sử dụng chết nơi khăn ông ca và chẳng chỉ muốn nâng nhẹ nhu bài chẳng là bắt mấy lần có phải cách nó không cố ca và đá là cứ cố ca và rẻ dùng này cứ một cố mũi đặt nó một cố mũi cao cả nạp bắt chốt chỉ muốn nâng chung mô ra mọ kế rứt cả crom ra mọ kế đòi ác miên ca tầm lại chất rồi có bây giờ chưa tăng tìm chế bỏ rác trên muốn mà đi thua anh chẳng xong bây cả nạp bắt đã đặt luôn thật chế thật tay nó cần chẳng tại cố ca và chế thật tay tốt bắt mình mang chẳng thì mình mang chẳng đi tự kê và tê kê đặc kê ăn ở vòng cô ca và chiếc cắt tay phân bực khóc kê ạ thử đối và tê kê mai đại thương dụ bài nâng khát khả nạ bạc tam cô lật thị và rẻ nâng dụng tê bạc và rẻ nâng dụng cư chì biệt mối đại miên con bị bắt cô ca và chiếc thập tay rư nâng dụ bài và chiếc thập tay nơi và tê kê đại kê mơ nghi biệt nâng bạc kê mơ nghi tha biệt nâng mạnh mẽ miên con nằm lại trong thời kê nâng đường cho mắt tí bí cứ biệt và chiếc bị thập và tốt bí bà cát khu vươn này vô bái đã chọn hai thà nơi bà tế Campuchia hai thà nẹ là vô bái khu vươn này vô bái lắm còn vô thà thư vươn này vô bái cứ thư bà chia bị thật nên miên bờ một nọ dù mà hai bà chia bị thật nằm tôi sẽ dân cua vô bị bà chia bị thật đài mà mang tất cả miên ngay nên kê phải chạy bọn như thế bị bà chia bị thật lắm cứ chia này vô bái mũi đại kê thư đại kê giấy đại kê thư đàm bấy bằng chai bằng chá bà chia bó rắc bằng chá sao nào mình chắc mình chắc thưa mình dây ở vấy thưa ở vấy đa từ chi chúng trong sắp trong lưu trong ban tuy chẳng ai hoặc nghiến dùng phải lương mua là than tạch chặt thó cứ phải lương mua than này cô ca phải chi thập tay phải có cái bạc thì thưa từ lương chăng cứ tha bà kia mình dây bánh cứ tha
thì tiếp xung với chiếc bà rõ thân nơi cả lái với chiếc bà rõ nấm trong sát đập ở đây thì tôi tiếp xung môn chân với bà bạn nâng này và tiếp xung đăng hơi khi này dây ở nâng tờ mà tôi bây giờ nâng viên pra chạm bì ca bật nâng không tự sử đây cả đói có khi này dây ca này nâng khác cho hai thật bà chiếc bà thọt hơi khmai dưỡng bán từ túi ở thị phôi bà chiếc bà thọt nâng là hốt đó là bà chiếc bà rõ khmai là hốt đó dù chung sọc ngay thà nên dù bái kì thua ở nâng hay vì thôi chẳng thì họ đôi chỉ cả đa chạy nói nơi pê là vậy vậy mùi chẳng nói dọn nói tới chừng mùi phó những cái pico ca cả nặng bạc khoan chẳng tới những giấy tha nâng ao ni son này ra ao nung ấy đá và đam ca tập xa phật phật cọp tới ấp nhiên thưa bán có kia những giấy ca này nè thưa mấy ao chỉ chúng pin chặt tròn sắt đập lại nâng ấy thưa mấy bán sản lập nào nâng hai trẻ hai thằng gì bị thốt đài nhẹ dụ bài cái máy nơi tại vừa là đài nó cứ mình đồ đấy ngay cái đó dương nâng gì từ khi nó bọn mùi tiết ta à vậy tới ca thưa này dụ bài đầm bay ở những đầm than đồ dùng thả kia thừa tiền thoát ta thừa nhiều bãi thừa nhiều mặt trời nhiều bãi thì kia thắp tay mình men nhiều bãi và cả thế kia được yên tròn gì miên bịa môi tiết tài miên lẽ khả tầm nếp chiến bịa từ kia thoát từ bịa phải chiến dùng là miên tầm nếp chiến hay về tầm cao cao ấy mà miên lẽ khả năng xa chiến một cách là cho lòng lớn ấy đại đại cầm bông li lắm đại đại sự cam vật thiết tạo bao biết cầm bông thành li lắm môi từ kia bị thoát nó nơi không có thể cam vật thiết đặt nhiều bàn kết thương ta phải chia để giống chiều vậy mà đang hay ta populist phải chia để giống cứ chia sự cam là phiền muối đấy sự cam là phiền nhiều bài muối đại thứ ấy mà trở than tu sản nặng phải chia bỏ nó vô khơi thả rơi từ tích tiến vô khơi ấy phải chia bỏ nó đâm thả từ từ tích tiến tay biến phụ mẹ đập nòng về chồng cứ bằng cứ bằng hai bị trúng ta với chấm miên các bạn lại đập nòng tập năng ngay phải chia để giống cứ chia sản nai chẳng thứ ấy ở riêng khơi như năng cho nên dây tế tụ bây giờ mình dây lê cô ca vậy thế ô kia họ đôi mình dây vì tụ ông này đặt nòm mối vì chi và phiệp ai cho chung thả mọc kì nhạc nâng miên tập bốn cây miên luộc miên thả hai miên thơm ông ấy chạy đá à nâng chỉ rương mối cho hai tháng của chiên dân này thứ ai khối cun nằm lấy ra bó khu sạch trớ là kì cập bông sọc tài vì nhạc đặt nòm chiên xét thả nạp bảo trang này dây tử lưu nhông này dây mà mẹn khá nông nây tha cảm chứng rồi có miên nâng nghề cao vậy thế khi mình dây khăn ông lấy ảnh to xác mình vô bái đại chỉ viện cái sắp để cái pra nâng khăn ông vô bái và nó có thể bằng từ phố tế kế miên hay ở kia này giống nơi bởi tế rô xí đây nơi bởi tế phụ ảm rình là tinh cái đấy khi miên ta vô bái bởi kia này giống này là mấy ai chủ chốn những dối bị nâng ta vì khó khăn mất vì miên tâm rất như thế nào tí buồn dây bị ổ bài cọc khi nhóm tay xung qua khơi thả nhẹn vô bái nơi bất kỳ cam bất kỳ trời mang bất kỳ phù hợp còn trở đổi nhận dụ bái dưỡng và cài khăn trao ổ bái còn vì phố bị nhận dụ bái vì miên bị ổ bái nên khả năng ổ bái còn mà dưỡng vô tham dụ bái cứ nổi dạ bộ nó ổ bái cứ dìa vấy cứ là bách cây còn vì chúng ta dây bọc trác của bạn dây trống của bạn dây phút phố của bạn dây vịt bài từ nè bài từ nó của bạn nâng hãy chia ổ bài vì khi chia ổng tư là thử bọc cho bọc lắm mà miên cam bất chúng ta bất chúng ta mình bất cái cho lang đó cái hai ô bài có phải ta nó khăn ông bịa này dụ bài chưa thể sang kế cho ăn miên bịa ô bài như thế đôi khi dưỡng bàn dễ dãi thì là bọn muối này dụ bài chúng mua than dụ bài nó dưỡng dễ dãi máu bị bịa máu tê hai tha politic đấy này khăn ông bịa chứ ăn miên ô bài như thế chúng ta bỏ chỉ khăm ái miên bịa ô bài này khăn ông nằng ở nơi sập khăm ái miên dụ của chúng còn vô tha chọn ao thì dùng này chom chom là món từ lương vô bãi hay ta mà tu sơn á chom món có thà cứ chia sơn lập bạn này cha đẹp nón hay sơn lập bạn cứ chịu bài sơn lập bạn cứ chia là thao ba này thà kiện lên cái hàng mốc hàng cáo việc xây nè còn vô thang chăng nắng chỉ cá đẹp nhung vô thà vô khọt mà vô bãi mình vẫn chỉ sơn lập bạn tê vô bãi cứ chia bị chia xa đại vô tới ăn đồ vật nên không bật tê để dưng dễ hài để cho nó chỉ hiến nơi bị chia xa là vô bài cứ chỉ mê tôn chỉ là biệt phư bất thể nghiên cá bọt bán mấy cầm bọt bán nơi lứa sẽ nhán vì chia sạc mình mấy bọt bán nơi lứa sẽ nhán là khao đối với nơi sọc khám ai là chỉ hai thằng sân là bạn đầu tiên vì khóc nghĩa toàn cả lãnh năng ở khám ai dưỡng ở lục dưỡng nó tập cái còn miền tổng đoàn chủ bối khí còn trao bài còn là bệnh trẻ có là nơi khả năng còn lì khả nghĩa là viên dưỡng tật xa ai cả còn chọn phố còn thà nó chỉ dưỡng tật xa đã có trong gì cả bất có thả năng chia mà nô cung cái đó còn dễ là dưỡng mang cùng qua chơi chẳng có nghĩa mang sắm lục mà được thi cả thuộc lứa đã thì ổn năng đấy và cái vừa vậy mình bán cái này gì xong là ra chiều muối năng từ chia bò rót mà cha cho nó thả chế đó cái thuyền chót cái thả năng chỉ cho thực phẩm
còn ta giúp được sát đầy giúp bài cái đấy sắp tới chỉ bị chia sẻ mình mến chịu bài con mình mến chịu không thì bất tử chỉ đấu thì phát còn mà ta biết ai từ lừa mua là tham bị chia sẻ cá bự nhé tạ thiệp nơi khăn ông nằm đầu làm mét còn ta vì mình có buôn rồi bỏ vì mình mét đây nó khơi vô sọc vừa thế anh nói chịu bài vậy chỉ là mấy cái câu là bằng bọc cồn môi môi hay là mấy cái này do chúng ta thấy cặp cái tranh từ mình với phú chưa từ xác cứ chỉ bị chia xa chỉ buồn từ sau đây rồi chúng ta biển nên có buồn được bỏ cái đá tới đôi dương nên cả lá đá là ốc chúng đá tới đấng làm mấy chúng nha mà ở thời dương vừa là nhà nó khó có buồn như tới chỉ tranh rồi chúng ta dương nơi từ tranh là hốt tại do từ xác nó mang móc bị bóp vì sao khi xây chỉ có buồn khả năng riêng sau trầm tới là đôi dương là xa thì dây há do từ xác miên trời nó dương ban thì dây từ kia là bọt mưa làm pin do từ xác nó hay cày mò dương dây từ kia từ xác nó trời đong nè nơi không được vô bài nó tầm khăn nó do từ xác nó còn một cái mình trai do bị do từ xác mà phá kiểu bài có không cá bao phá từ kia đó thì nó sập bài này thì chắc ban gì vậy thà thì vô bài một buổi chiều đợt thuê cho nó với tay chia mai trả tháng chiết mà tệ chiết đại cầm phong luôn nơi không người vô ba nhận đặt nom nấm tiền phải trang từng nhận đặt nom nấm thuê full lên dồn đò lên dồn mà ở vậy tới chỉ cà phết ở vậy tới chỉ cà mình phết ở vậy tới chỉ vô tổ sát ở vậy tới chỉ nô cũng biết chi nè ở vậy tới chỉ vừa rẻ này dùng ở vậy tới chỉ phải chia tháp tài phải chia thì thật phải chia này dùng cái này với liên khi sóc bát giang có riêng ẩm mát trong sau đây là mình men chỉ mình men nền tì nếu mình men chỉ nền tì sắp xa ấp rúm phần vô phần riêng nơi đôi nơi thằng lá phía còn tái chia nền tì vị trụ mai bóc nền dây bị ca bị phía bỏ tụ thằng nào bộc cơ mình nhé sầm rạp chỉ chùm núi đào ca kề đi chỉ chào ná đại về chỉ phù rót mai đại dụng chúng ban riêng tô thái còn là đó chỉ sầm rạp đây mình thán ao giúp được kiên toàn mưa ấy là mấy tiếng do mà vĩnh ta ca trẻ thì nửa bọc luôn nó cần phải như thế còn ao dân pull nơi khăn ông chầm nóc này là chan kẹt bằng pull rồi bỏ mà nuốt khơi khâu môi chầm nuối này là thật nơi khăn ông hiểu bài này từ từ cam bịa dưới mặt bà ở con lục quan chỉ nã sa chích thầm mà đồng tiết nơi trong cầu ấy ta lục mưa khơi như nào đã đòi xa từ lúc bàn lực lang hay thà nhẹ là vô bài không ai tăng tỷ đặt ca một đòn về bảy bón cứ thứ đầm bay tại phong bảy giải quân ai đầm bay tại bốc ra bảy chi bờ rót chi ẩm bờ bảy chi bị thọt ấy chẳng tới thà ta sủng cung campuchia nâng nâng bàn chuột phong bị bạc giang này hay tăng tỷ đặt ca một đòn về bảy bón này bà khi nhóm mình chào kê thà kê thứ đầm bay phong bảy giải tỏ phu này sau đó khi nhóm con sẽ đăng thá tăng vị nhóm cao một hay rồi hôm đó sập ngày nắng ai đặt nhóm ban an pratica dụ bài tham ai tăng vị đàm rồi hôm mà đòi lời nắng nhóm sòng co khơi thá nhẹ đặt non dụ bài tham ai nắng cứ à vậy vậy đôi chia là bài bài lóc bài lo mà có liên nhà vậy mình cho má mình mé đôi nhẹ dụ bài kia thì tìm miếng sạch chắc miếng sạch chắc mắt trăm trời nước tê kì ủ ti họ mình dây riêng mũi chọc mà còn mình dây riêng mũi mình mang trong tiết tiên mình mang trong tệ đi là khóc na đầm bay phơi bơ chi mình dùng bơ chi thì thoát ấy đấy đủ nhóm ban miền thời ca mình lên channel ấy đấy riêng mũi là riêng mình dây thả phần mốc rót riêng do phan tí sọp cho bạc mũi do đầm con là con cao thật kỳ kịch đấy anh ấy riêng do phan tí là bò riêng nó đại kịch vừa ao nó rửa riêng bàn mọi đại luôn riêng được mấy đấy mình khó đấy còn ta riêng miếng phan tí mũi đại riêng trong bán tất đây dương là biển chẳng hỡi dương dốt tới làm con là hoa hạt chỉ ta dương miên túc ở vấy chỉ pho sáng làm bay túc ngày cao dương kiên to thế nhẹ đập non chú ta bờ tam cát đang làm bao dương dương ăn miên ấy rụng phấn thế dương dốt tới làm con nước đào dương ăn miên túc nam đan ấy ở vấy thằng óc nơi khăn ông khôn dương đại chỉ dương chỉ mà chắc tất đây là bóc luôn dương hát ở vấy dương dương mình túc của ti hoa như chạy sáng bà dương dốt làm con ta dương miên thọt túc chỉ microfilm muối nó không khôn dương thế làm bay ai con trai từng non cao nước ban dọc từ chiều tiện hãy co không ca tiên to tha rồi bò lại dựng đạn nó tết mình tết đấy nếu những thứ nhá ta ca đặt non là bị nhá bà sẵn chưa ót miên thọt tục ta nhẹ đặt non phần một rọt nó miên thiết từ tu con trai ta chỉ ca đặt non tết và có được chỉ ca đặt non là bài bài lộc bài lộc hay từ tiên mũi từng mũi để ót miên ai cả xa bằng che thì bò nặng thì tức đấy làm bay dọc từ tiên to là vậy để dựng nhà thì mỗi tiếng ô tiên họ ông cả gặp chi chết miên miền à phan tị đại dương hai tha đồng con lần này nè lấy kia dùng ở dương dương chưa thế thà cặp với dương mang là bấy kim toát ông bỏ tiêu họ ông ca sĩ chỉ nó miền ca sung cả lúng chìm bôi nó bỏ tiêu yun bị ai miền mét của vua nơi khăn ông ca sĩ chỉ miền yun từ cá nơi khăn ông nông nơi khăn ông bị chia sẻ than phu mà sa chìt bà rắn còn miền yun từ cá nơi khăn ông nông
cho dương ban là vậy thứ à đẹp tập cái đó là dương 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 prom thay vô đạt đồng con ta dương miên ở vậy đẹp xa túc chỉ à phía đẹp túc là chỉ mò được đó rồi chỉ bé tẹt phong là bao dương thế bị thời miên chứ nghe đặt non tuôn thì tia là bao nghe đặt non mình mén tuôn thì tia là bao phù trọng mình chan được con tuôn sai thứ sai thế còn đâm thế thay tì nó đang đạm đạm thế còn đâm còn một cái còn bà còn khơi pho ta nó có chưa đấy rướng nó mình chẳng hãy đòi xa ca mình sẽ bắt tập bịch tập ca vul ca lên vul akro là o li phía nè mọt chiết tới chiết nè sna ha chiết nè sna ha chiết nè tới chiết nè mọt chiết vô tới tầm lấp chao tầm chua tầm chua và nè mọt chiết nó đọc ba phù cập bao lần cam âm nai pi bọc muối tới bọc muối thì hai thập ca rít rụp đầu nó miễn những trong khơi những người lừa thì họ có bán đấy mà chiêu mình giấy thì chả đo hay nẹt để sanh hạt chiết tới kia vô sầm lấp nó chiêu mình giấy còn bán đo hay hay nẹt để bọc chiết bán thưa ca nơi không mần tây này vô bài tham ai thông thông nâng bán ra bọc hay tăng tiền bọc cam được kia thập tây là bọc sao tiền đã rót rồi lấy ra bọc thập ngày nữa thưa ca là hầu là phụ nó phụ nâng phụ sanh hạt chiết được phụ bọc chiết là với phụ ở ca này dùng nâng bán nhóm bán chặt giúp phụ phụ ở ca này dùng chỉ phụ bọc chiết này phụ ở ca này dùng nâng căn căn ca nơi không nông mình trai chọn phụ nâng bán là bọc hay nơi tầm yên chắc sáu tháng nữa thì họ để hao nằm hông kiệt chôn những thứ nhé ta phải mang là bọc hay còn căn kia mình trai thống đôi khi nó chiêm mà chỉ phụ phụ ở ca này dùng để khất nơi không nông cọp khăn có bọc chiết là bọc chiết tham ai mà mình có bọc chiết vô nữa mà trong một gì cho bạn chăng ấy đó phải bị bạ là bọc sừng cung dường vì khi ở từ lưu sừng cung mà xa này tập tiếp cam chiết khá là nơi khôn ông sủng công muối đại tiền ly khoa ly voi pin đó là hốt đó là nhẹ dụ bài đại hai thập khăm ai bọc khăm ai nông chạm dụ bài khăm ai nông quạt vừa xoay vào vật cam nông bẩm pull mà tệ chít hốt tập pull mình đang so khăm ai mình đang ngặt cỏ là o chẳng được đôi khi nó dụ một chun khăm ai cắt mao chấm non cắt nó quạt mắt mong tầm rơi tầm nứt mắt mong mình mét mắt đong tầm nứt kết đấy mắt mong tầm rơi tầm nứt ta cái này tập kết mất nơi sả lá riêng cỏ mè riêng ប្រព័ន្ធអប់រំជាតិអត់មានអត់មានពង្រៀនទឹកប្រកបដូចខ្ញុំនិយាយទេប្រព័ន្ធអប់រំជាតិមានជាប្រព័ន្ធអប់រំជាតិមួយក្រោយឆ្នៃខាងអំពើមករាជាប្រព័ន្ធអប់រំជាតិមួយដែលគេឲ្យរៀនសូត្រអត់មានគុណភាពទឹកប្រកបដូច្នេះគាត់មិនអាចក្មេងនឹងចេញមកមិនអាចញែកអក្រក់នឹងល្អបានគាត់វើនៅក្នុងនោះពីពូកាអប់រំនៅក្នុងនោះវាពុករលួយវាបង្ហាញពីភាពអក្រក់នៅក្នុងនោះគេឲ្យប្រាក់ខែឧទាហរណ៍ជាក់ស្ដែងឲ្យប្រាក់ខែលោកគ្
มของครูลุกไอ้กระสานลุกน้มลุกแม่ในขนมนั้นเหมือนนั้นถ้าปุ๊กอรุ้ยอย่างนั้นเวลาหรือก็เจี๋ยเจี๋ยรูปเพียบมวยดาดาธาอัดอ้อยก้นดำไล่เตลือเตลือจมแนดังเตลือกับนึกวิเตอร์อ้อยก้นดำไล่เตลือธาดำใบเมียนลอยใจเธอไม่อาจจะรู้นั่นเองนั่นเดี๋ยวแค่เอาดำไล่เตลือแม้แต่ในโครงการอบรมก็จะบังบัดเอาไว้ได้บังหันปีซ้อมเพรียปีลอยกะปีเอ็นเอาบังบัดมันเอาลุ่มมันไอ้ไอ้กระซังที่มันเอาลุ่มได้ขั้นในประเทศกีตาร์ป้อนเอาบวกจิตแต่ดาวเอามันแปลนมันแม้แต่มันเอาลุ่มที่เกมีนลุยบันไทม์ไอครูซานะได้มีนโกนเตอรีนดำใบไอรอดนั้นตอนลุยนั้นตัดติ้งซ้อมเพรียสักสามครุฑร้อนโหตอนเลื่อนที่มันตอนตะเปรี้ยสมัครเจ้าเนี่ยนะได้มีนโกนทำไมเรียนในศาลานั้นเกี่ยวลุยสำหรับโกนทำไมนั้นไอเตอร์เทววีสมัครเจ้าเอาลุยติดที่แน่เนี่ยสังคมเนี่ยเกี่ยงจับกันเอาลำไล่เลื่อนนั้นก็เอาโกนทำไมนั้นการมาคืนแต่ติ้งโดในคำศาลาเรียนเรียกมันจังมันแม้นนี่ใช่เหมือนแม้นท่าบัดมันเอาเชื้อซื้อเป็นนิจการไม่กวนตาอ่ะนั่นดับมุดดับบ่งไปเถื่อนมีนต่ำร้อยกันนักสันอ่าไว้จีการกิดล้อนั่งครอกสันบ้านในขนมนั้นดอกกอดบัดต่ำร้อยจมดัดอยู่บนจุนอัดมีนก้นต่ำลายจีบทั้งหมดกอดมันดังเถื่อนไหมกอดดังท่าตัวสนามไปจีมุ้ยคือท่าเถื่อนไหมเอามาลอยเอามาลอยจานจานจานมันคลอปีหรือเตยรมโลกเนี่ยนาเตยปุ๊บปุ๊บอ่ะครอกปุ๊บไอ้เจ๊ก็ตามมาลอยจานทำไมรู้กันแต่ที่ทางบางเรียนลุยชาติมารู้เทวิทายสโนว์บ่าเรียนลุยไรสโนว์ไอ้แต่เลือดแต่เลือดประกาศด่าในเรื่องนั้นวิวิทบัตบัตจริงจังอันนั้นสังคมจุ่มจุนมวยเทียบกาบัตมองจมเนื้อแต่เลือดสมาร์ตเพียบครูนัยเล่นเชื้อไปพวกครูนักดังท่าไว้ล้อไว้กระผมมันดังจีไอไอเอาหนุ่มลายแต่เลือดไอ้เนี้ยจมเนื้อเลือดครูนัยจมเนื้อมายางกุดคือจมเนื้อจำเกมาช่วยจมเนื้อส้มตาเกมารู้เราแจ้รู้ส่งเกี่ยวรู้ถ้าไอ้ออฟลูกเนี่ยทมในเงี้ยนายเงี้ยไอ้ได้ตลอดอะไรไปเอายื่นอันนั้นคือสังคมมุ้ยมุ้ยเทียบเราสังคม
บัดมองเลยสมัติเพียบครูนไอ้ให้ส่งเกลือให้ครูนไอ้อับมินสมัติเพียบรูครูนไอ้จังก่อนอับมินกำหนดไอ้กติก็ดังกล่าวอ้อดังไอ้ต้องอ้อก็เชื่อสักเสื่อมยังเอาบานรู้ได้มีขนองเนี่ยถมเนี่ยหนักเลยช่วยกวาดการชีบันดาลที่กรมปะปุ่นยุ่งจังเต้ช่วยก่อนน้องอายุบาลรู้จะจะเรียนเธอจังเต้อดมินเพื่อไว้สำนักสังคมเด้แต่หาทางสังคมคือเอาไว้ไว้ถึงออกนี้โดยเฉพาะกับกรมโตใช่ไหมบอกเต็มที่จำสบายนะที่เคยยืนกับปงตายแต่ที่กรมพลานจิตครูนายฉันเต้อที่สบายนะแต่เจ้าติปุลมุติการมันยุลกาบัดสมัครจึงเดือดหรือสมัครที่ครูนายนั่นเรียกเต้เชื่อสังคมนั้นบัดบองสามปันจึงเนี้ยมันเนี้ยกาจีสไว้กับวัดดูยืนเคยนะกรมโตมนุษย์มากรมโตเต้น่ะเตรียมตีเรื่องตีปัญหามันเนี่ยสกาตีสามปัญญาเนี่ยไอ้กรมเนี่ยมีอติปุลกรมท้องที่กึศแต่ปิดเนื้อเกี้ยเจ้าเยจอมที่คือกรมสกีเวียกรอกนั้นนะในขนมนั้นที่กึศแต่ตีปัญหาบำพลานจีบปัญหาสักกาจมูกสตรีตัวไม่ไอ้กรมที่ครั้งไอ้กรอกออกที่มันควาเต้ไอ้ปิดเนื้อไอ้แต่บานกันนะบานยูประมูลสัมปติพอลเจ็บหนึ่งดักขนมกรงไปลำลุ้นไอ้บามินดีบะไอ้เตยไงกร้อยกอดรถเจ้าสก็จะรู้ในสาวสก์ในสายกติดอยรอสมบัติไอ้กอดบานลุยที่สังคมเจ็บเมาวีเตยจิ้งจังเตยดูใช่ไหมไอ้พอวีบะมุ่ยเทียดได้อัศเทระพิบดอสังคมบัตสังคมควาปุลหนึ่งเรื่องกระหนึ่งเรื่องละอเลียชีวิตมันดังยังไงเตยการฟังเสียงสก์อ่ะฟังเสียงสก์คือการที่ไปเซ็จเจนมาปีกรมสเพียร์เวียกรอกได้ในขนมนั้นปุ๊สเพียร์เวียกรอกนั้นวิชลุกนี้บาดวิอาชลุกนี้โดยยืนอย่างนี้ในขนมประเทศอเมริกาหมดจุดยาชลุกนี้โดยใช้เวียบังก้ออ่ะตอนเด็กสดแดนเนี่ยสโลตรองเซนจีบได้ยืนหาทับบัดบองจมเนื้อบัดบองสมรอยสมเนื้อบัดบองไอ้นั้นได้เจริญมาทั้งไอจำตะกี้ช่วยจำตะกี้ช่วยนั้นกอดร้องกรุบนะคนท้อเลือกเกลือไอจะเจ็บรัดตะคลังตะคลังตะกี้นั้นโดยฉะนั้นยืมมันดังครูไม่ตรองแต่ทายืมอาจช่วยบ้านตามกาเป็นยุลปนังไงเนี่ยเอาขมายเอาสังคมขมายยุลคืนทาการยุลดังจมแนดังเปิดประกอบจีบเสกการเวกเงยการสควอลออกรอกการสควอลบนบาการสควอลต่อขมายการสนายหาจีบสควอลเนี่ยสนายหาจีบสควอลปืนสนายหาจีบหนึ่งปืนกบจีบเปิดประกอบไอ้กัดดังแต่ปัจจุบันเวียยังอาชาอย่างอาจูสังคมบ้านเหมือนแม้นปัญหาลิบสการะปัญหาไว้ตุ๊บตุ๊บปัญหาออกต่างนุ่งจีปัญหาไม่ได้เพื่อยังแบบบางพเนจรปกติปรับยังเอาแรงยุ่งเอาไว้ปัญหาลิบสการะในยังสารที่จะนำต่อให้เพื่อยังแรงดังเอาไว้ตุ๊บตุ๊บผู้ยังดังตาไว้มุ้ยสังคมมุ้ยได้เอาต่างไรเรื่องลิบสการะนั้นคือสังคมนั้นดังตาเลือพอตะยาวต่อครูเนี่ยอดดังเลือดพอประยาบอกสังคมบอกรวมไปพอประยาชีพที่บ้านบ้านบ้านลูกมาจะนั่งได้ซานแต่เปรียบอกยังบ้านโจมดอลจงมันจับในการวิธีให้มุ่งนำมันจับจงโซมทรายนอกุลลูกมาจะนั่งได้บ้านจำนายเปรียบมองถึงการวิพิจูวิ่งแต่ในประเทศบอกบอกยังในทั้งนี้คือได้อัมพีนโยบายบ่มปลุกจีบบ้านก็โซมจุ่มพีเป็นยังไงครับพอในท่าเอาไว้แต่บานเลือกลางครั้งเลยนี่คือเชี่ยตู้สนับต่อระบบลูกปัจจนะไอ้วิมันบานฉลองมันจังเอาตู้สนับระบบชุดขมายปกติบาทสมออกก้นสมจุดเรียบเรียบลูกปัจจนะบ้างบาทสมออกก้นลูกสว่างเลยที่หนึ่งสมออกก้นมันเนี่ยสนับดิชุขมายปกติออกนี้หนึ่งสมจุดเรียบเรียบยืนสันญาหนึ่งชุขนี้เปรย์ร้อยหนึ่งเฉมุยประเทศนบัตกลายทำไมบุติสมออกก้นสมจุดเรียบលោកអ្នកស្ដាប់បទជប់ខ្មែរប៉ុស្តិ៍ជាទីគោរពរាប់អានកម្មវិធីខ្សែរយៈពេល1ម៉ោងបានមកដល់ទីបញ្ចប់ហើយនាងខ្ញុំជាមីមីនិងសហការីនៃបទជប់ខ្មែរប៉ុស្តិ៍សូមប្រសិទ្ធពរជ័យសិរីមង្គលជូនដល់ប្រិយមិត្តអ្នកស្ដាប់ឲ្យជួបតែសំណាងល្អសុខភាពបវរប្រសើរនិងជោគជ័យនៅរាល់គ្រប់ភារកិច្ចការងារសូមអរគុណ